공모하더라고요. 그래서 저희가 홍대야리랑 날려다가 그거는 기존에 있던 음원이라서 안하고 새로 곡을 만들었어요. 대상이 천만원이었는데 그거 좀 파먹어가지고 살림에 보탬 되려고 하다가 결국에는 뭐 그것도 상 못했지. 첫 놈이 1등했는지 모르겠는데? 딱 실용과 겸연 스타일이었어요. 근데 그런 노래북도 잘 부르시는 분들이 꽤 많잖아요. 노래 잘 부르고 막 센스있게 하는 게 그래서 우리는 그쪽이 아니니까. 그쪽이 아니니까 막 하다보니까. 가사도 막 쓰고. 사실 노래를 한 시간 만에 만들어가지고 공모를 했단 말이야. 약간 좀 성의가 없었지. 근데 성의있게 하고 똑같아. 물론 대충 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 했나네. 한번 해볼까? 오하 둥둥 두둥 둥지 아리랑 오하 둥둥 두둥 둥지 지키자 오 우리 둥둥 둥둥 두둥 둥지 아리랑 오 우리 둥 원투 쓰리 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 랑 절반 전반이어도 우리 둥지 오르랑 오르랑 인기가 모르는 철새들이 날아들어서 새가 올라가네 아늘로 피 올라가네 내 둥지를 나사가네 새가 날아든다 온갖 찹쇠가 날아든다 새가 올라간다 누가 철새 좀 잡아줄까 고춧대 깨인 사이사이에 탈바람이 불어오 갈 곳 없이 품질을 내몰린 벗새들을 부수리라 하둥둥 두둥 둥지 아리라 오리둥 하둥 두둥 둥지 지키자 오리 하둥둥 두둥 둥지 아리라 오리 하둥둥 두둥 둥지 슬리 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 라 오리 하둥둥 오리 하둥둥 오리 하둥둥 오리 하둥둥 아 마 둥 둥 둥지 아리랑 오리 하둥둥 두 둥 둥 둥 지 지키자 오리 하둥둥 두 둥 둥 둥지 아리랑 오리 하둥 월aste 슬리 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 라 얼마 전만 해도 우리 동네 사람 없고 월세 싸고 살기 좋았는디 슬슬슬슬슬슬 슬슬 슬슬 들어 새가 올라가네 하늘 높이 올라가네 내 동지를 다 사가네 슬슬슬슬슬슬... 슬슬슬슬슬슬슬슬anha 고맙습니다.